เขาก็สัปดาห์แล้ว ติ๊ดแล้ว บ่ไหวแต๊ๆ เนาะ เสียงมันหาย เสียงมันแหบ เพราะมันบ่ได้พัก เนี่ยก็เสียงก็ประมาณ 70-80% อะ แต่ก็ยังเจ็บคออยู่ อี่ป้ออี่แม่เนาะ เพราะไปตะคืนก็ไปเตศน์กับพระอาจารย์อนุพลตี้วังเหนือ สองธรรมาสน์ ตั้งแต่ 7 โมง 9 โมงป๋าย คนเฒ่าไข้หัวตึ้มย่าง เอาหื้อเปิ้นกะ อี่โล เอาหื้อเปิ้นกะ คนเฒ่าไข้หัว ก็ว่าแม่อย่ามันลุกติ๊กๆ สุมาเต๊อะ แม่ไปห้องน้ำ เอ๊ะ คนเฒ่าก็ยังว่าเนาะ อะหยังก็ล่วงก็ลวย อั้นด้วยอั้นอยู่เนาะ สายยุ่มดีนะก็จ๋ำเป๋นละ ไข้หัว คนเฒ่า คืนนี้เตศน์เรื่องทรัพย์ห้าประก๋าน เปิ้นเข้ากรรมตวย คนเฒ่าไข้หัว อ่ะ มันก็เป๋นธรรมะ ยาใจ๋ไป อี่ป้ออี่แม่เนาะ ถ้าปี้น้องวังเหนือได้ฟังตะคืน ตี้คนฟังรายก๋าน สักมื้อท้ายรายก๋าน จะโทรมาทักทายกั๋นได้เนาะ ตะคืนนี้ไปเตศน์ตรงเป้าวังเหนือมาเนาะ แล้วก็ประมาณเดือนตุลา เดือนนั้นมกราเนี่ย งานก็ติดกั๋นอยู่ วันตี้ 25 24 จะได้ไปเตศน์วัดสมัยตี้สบปราบเนาะ นี่เล่นละครเต็มเรื่องเนาะ อี่ป้ออี่แม่เนาะ คนฟังตังสบปราบ ใผใค่ได้ยิน ใผใค่หัน พระเวสสันดรชาดกแบบทรงเครื่อง จะได้ปะกั๋นวันตี้ 24 มกรานี่เนาะ จะได้ไปปะกั๋น วันตี้ 25 วัดอาตมาภาพสรงน้ำพระธาตุ 25 นะ 26 ก็จะได้ไปตางต๋ำบลพิชัยเนาะ เปิ้นว่าไปหื้ออบรมอี้นะ ไปหื้ออบรมคนเฒ่าคนแก่ ผู้สูงอายุอี้ละ ตี้เทศบาลต๋ำบลพิชัย วันตี้ 26 วันตี้ 27 ก็ไปวัดพรทศสถิตตวย ตี้ 27 28 เอาละอ่อนไปซอ 2 วันเนาะ อี่ป้ออี่แม่เนาะ งานก็ติดกั๋น ก็พยายามใค่พักเนาะ พยายามใค่พักอยู่ มันก็ อยากจะได้ตั๋วมีหน้าตี้เนาะ อี่ป้ออี่แม่เนาะ ก็จ๋ำเป๋นเนาะ วันนั้นตี้ว่าจัดมันพดนั่นน่ะ เมาหัว ว่าไปว่าไปเสียงมีก็นั่นต๋าลาย เข้าใจ๋หีบปิด เปิ้นยังโทรมาตวยก้น มันยังบ่ได้ฮับจะหลายสายวันนั้นนะ แล้วปุ๊บ หลับไปยามใดบ่ฮู้ อี่ป้ออี่แม่ ถ้าจะวูบอะ ไฟก็บ่ได้ปิด ประตู๋ก็บ่ได้ปิด สะดุ้งตื่นมาตี๋ 2 ลุกมาปิดไฟ ลุกปิดประตู๋ เมาหัววันนั้นนะ อ่อนไป อ่อนไปวันนั้นนะ ศรัทธาก็ตึงฮู้เนาะ เพราะว่าเสียงมัน พลังเสียงมันจะบ่เหมือนเก่า ถ้าคนเฮามันได้พักผ่อนเนาะ อี่ป้ออี่แม่เนาะ ขนาดหนุ่มน้อยนะ 30 ป๋ายเนี่ย ปันอี้เฒ่ามาเขาจะใจ๊ปันใดบ่ฮู้เนาะ อี่ป้ออี่แม่เฮ้ย คนเฮาเฒ่ามาก๋ำลังก็ถอย อ้าว มาฟังข่าวเฮาแหมดีกว่าเนาะ ข่าวเรื่องนางผมหอม ต๋อนตี้ว่าเจ้าล้าน้ำ ลูกเจ้าพญาล้าน้ำ หรือเจ้าสิทธิชัย ปาลูกสองคน ไปตวยหานางผมหอม นางนี่ก็น้อยใจ๋กะ โอ้ ละแต๊ละว่า ป่อยข้าแต๊ป่อยข้าว่า โอ้ ข้าติ๊กน้ำติ๊กหนองลอยน้ำ ฮ้องหาผัวแต๊เนาะ กวักมือในก็ได้ นึ่งกวักนึ่งพายเฮือหนี นึ่งตี๋เฮือแล่น โอ้ นางก็ไห้ เพราะบ่ฮู้อันใดเป๋นผีสือ อันใดเป๋นคน นางผีสือจะมาต๋ายในวันเนี่ยเนาะ อี่ป้ออี่แม่เนาะ อ่ะ วันนี้จะจบอวสานเนาะ อี่ป้ออี่แม่เนาะ ต๋อนนี้ไปตวยหา ไปตวยหานางผมหอมก่อน ถ้าตวยหาบ่ได้ นางผมหอมก็บ่ได้ฟื้นขึ้นมา เพราะนางผีสือน่ะ ดูดเอากลิ่นนางผมหอมไปหมด นี่ ดูดเอากลิ่นไปหมด ดูดเอาลักษณะไปหมดเนี่ย แต่มันละบ่ได้คือกลิ่นดิบ นี่ จะไปตวยหาได้บ่ได้ อี่ป้ออี่แม่เนาะ ก็เลยแป๋งป๋างแป๋งตับรอกั๋นอยู่ เอานั้นเน่อ เอาฟังกั๋นต่อไป ส่วนตั๋วแม่เจ้านางอยู่ป่าเหิง เมินนานไขว่เข้า บ่เกยคนเล่าหมู่นัก สิทธิราชาเจ้ามาหันตัด แล้วจัดห่อข้าวตวยไป ไปตวยหาเมียนะ ไปตวยหา 2-3 วัน ตึ้มปิ๊ก นึ่งไก่นึ่งหนี นึ่งไก่นึ่งหนี ก็ห่อข้าวตวยหากะ อีโล เปิ้นฮักกั๋นแต๊ หื้อสองลูกฮักบุตรเจ้าเตรียมใจ๋ หื้อนำตางไปเถิงนางตี้หั้น เจ้านัดบุตราว่ารีบไฟดัน ปาเอาสุพรรณน้องฮัก ก้อยย่องเข้าไป หื้อบ่หื้อได้ลับ ก้อยลับเหลี่ยมเข้าเดินไป ส่วนตั๋วป้อนี้ จักลี้อยู่ไก๋ หื้อเจ้าเข้าไปกอดหวานแม่มัน วางแผนละ เข้าใจ๋นะลูก ป้อจะลับลี้อยู่ หื้อไปกอดไปหวานแม่ไว้ เอาข้าวไปหื้อกิ๋นแล้วก็กอดไว้ นี่ป้อจะซบเข้าไปหา เอะกะ กอดมันแม่นมันกั๋นได้แม่นาย สายใจ๋แล้วหันหื้อรีบ กลับปันเร่งรัด มาบอกป้อโดย ป้อจักรีบลัดไปหาแม่เจ้าทันที เต้าได้สั่งนัด ลูกเจ้าสองสี เจ้านัดสั่งดี เป๋นกำแน่มัน กติกากั๋น มันขันตี้หัน แล้วสององค์ทันเร่งรัด ไปเถิงคุ้มไฮ่ บ่ได้ปักตัก ก๋ำลังนางหันนอนหลับ สองเจ้ายองลับ พัดเข้าผกจ๋อน หันแม่หลับนอน สองล้วนกอดฟัน โอ้ย หันแม่หลับหัน ยุงตอมว่องๆ แว่งๆ ผ้าครัวป้อมมีใส่ เอาใบไม้เข้าปก เข้าใจ๋เข้าไป แต่งเข้าไป กอดหวัน โอ้ ลูกกับแม่เนาะ อี่ป้ออี่แม่ มันจะปันใดน่ะ มันจะบ่กัดอกปันใดเนี่ย เฮาว่ากึ๊ดผ่อลูกเฮา ปัดหูปัดต๋าเฮายังอะไลหาเนาะ อันนี้หายได้เป๋น 6-7 เดือน ลูกก็จะเข้าไปกอดแม่ เจ้าแม่นายแม่เอ้ย เนี่ยเนาะ เนี่ยความฮักของแม่ หันแม่หลับนอน สองเจ้าล้วนกอดฟัน หวันเอามาต๋า สองหล้ากอดมัน ตั๋วสู่บันตื่นลุก ร้องไห้ล่ำไห้ อาศัยความตุ๊กข์ กับลูกน้อยสองหล้า นางผมหอนนั้น สุสาดานั้น กั้นอยากนมนา ก็จับถันมา อ้าปากกาบเต้า โอ้ย เจ้าแม่นายแม่ ลูกอยากกิ๋นนม เข้าใจ๋ฮกไปกอดแม่ หันใส่แม่ปุ๊บกอดได้ เข้าใจ๋ปึ๊ดนม เอาปากเข้ากาบดูด โอ้ มันจะอยากปันใดเนี่ย ความฮักเนาะ ลูกอะไลหาแม่ กั้นอยากนมนา ก็จับเนาะถันมา อ้าปากกาบเต้า ส่วนว่าสีลาลากมาห่อข้าว ก็ใค่เตเอาสอดเซาะ จักหื้อแม่กิ๋นยังริมขุม เคาะก๋านแม่ทราบได้ของลำอ้อย น้ำลายออกปุ๊ บ่เกยปบหัน ส่วนตั๋วสู่บันก็กิ๋นห่อข้าว ก๋านอิ่มเปียงใจ๋ ได้ลูกอุ้มลูกเต้า ก็จูบจุยโจมหน่อไทย ส่วนสุชาดา ว่าข้าจักใซ้ หัวแม่เจ้ามารดา แม่บุบุญล่าม ดงดำฝึกษา มีแมงไต่มา จ้างสุนมาเข้า อ้อย ลูกกระใจ๊ผมหื้อแม่ เป๋นมัดเป๋นเม้นนั่นหนาเนี่ย คน โอ้ ตุ๊กนะ 6-7 เดือนได้ปัดลูกปัดเต้า ผ้าครัวบ่ได้ใส่ ผมยุงผมสาง ผมยุงผมยี นางก็หวีผมหื้อองค์ลูกเต้า ว่าต๋ามองค์เฮาลูกหล้า ก๋านแม่หวีผมอนงสอบนัก ก็หาจ่องอั้น จักปันสุชาดานั้นเหลียวไป ได้หันหากไม้ไห้คำ สับกั๋นอยู่หั้น ตัดตี้บนหัว ปันปัวควยตัง บ่ปอไก๋ยังซื่อตัด นางสุชาดา จับเกศามัด กับลากไม้หั้นลูไห้ เข้าใจ๋เอาผมแม่มามัดกับไม้ไห้ ไม้อาหากไม้ เพราะกั๋วแม่ล่นหนี สีลาเจ้านั้นรีบลัดตานใจ๋ ฮ้องว่าไวไวมาเร็วป้อเจ้า อี่ป้อ เข้าใจ๋มา แม่อยู่นี่แล้ว มัดไว้นี่แล้ว อย่าเอาผมแม่เขามัดกับหากไม้ไห้ เศรษฐีราชา ยินนาลูกเจ้าก็แล่นมาเร็วพร่ำนั้น ได้กำเอาแควนเมียแป๋งน้องจ้านว่าเจ้า ยะอันสันใดตั๋วเจ้าน้องฮัก สั่งมาใจ๋ไก๋ ได้ลักหนีไปละปี้ไว้ได้ มาอยู่ไพศาลในดงแหล่งไร่ น้องแหนงในได้ปี๋นี้ นางเกษินีวันตี้เก้าจี้ ว่ากำก่อนกี้บัวลาน ต้านหาเล่าไว้ว่าเก่าแล้วจาง มาตอดตุ้มวาง ไม่หวานกว่าอ้อย อ๋อ เมียน้อยใจ๋ผัวเนี่ย หากว่าข้าเป๋นของเก่า ได้ใหม่ละซั่วของเก่า เนี่ย เปิ้นว่านะ ละข้า ตุ้มข้า นายข้าหนีละข้า ลำเดียวจะได้มาตวยหาเนี่ย ข้าตุ้มใผสนใจ๋อะ เอ ไม่หวานกว่าอ้อย เจ้าได้เมียแป๋ง เตียมแผงหนุ่มน้อย บ่กึ๊ดเถิงลอยก่อนนั้น น้องได้ตกจมลงในวังน้ำ เจ้าบ่ใฝ่ดันอาลัย น้องได้เรียกร้อง เจ้ารีบหนีไก๋ เจ้าตอดอาลัยมาสั่งตี้นี้ ใจ๊ญิงแถลงแข้งว่าจู๊จี้ ก็หากตึงมีแน่คัก บ่ต้องมา บ่ต้องมา ไปตางใดก็ไปเต๊อะ มีเมียใหม่ก็อยู่ตั๋วเมียใหม่ ข้าจะอยู่ป่าอยู่ดงเนี่ย ข้าตึมปิ๊กไปอะ เอ้ย ได้หันหน้าลูกข้าก็ดีละ เอ้ย ส่วนพระราชาเจ้ามาตอบรับ ยังเมียมิ่งแก้วชายา ว่าปี้ไม่ฮู้ เปรียบเหมือนหลับต๋า ใช่ว่าปี้มาแข้งละขว้างเจ้า เมื่อเสียงแววแววแผ่วหูปี้เจ้า ปี้กังมัวเมาเร่งรัด ปี้นึกว่าผีฝูงมาไล่ยับ ตั๋วแห่งเจ้าชายา ปี้เหลียวผ่อใต้หันนั่งอยู่นา อยู่กับสองลาบุตราดังอั้น ปี้ก็ซ้ำเตือน ว่ารีบแต่อั้น ผีฝูงตันไล่ยับ กัดน้อง หมายเถิงบอกแล้วเนาะว่าจะไปเหลือกำ อะหยังมาติดมาต๋ำ จะไปกำไปผ่อ เขาเสียงเอิ้นปากล่อ จะไปเหยไปกือ เดี๋ยวนี้อ้ายบ่ฮู้ นึกว่าผีฝูงตวยคนมาต๋อนนั้น มาเดี๋ยวนี้อ้ายก็มาตวยหาแล้วเนาะ เอ จะไปโกรธไปเกลียดหยังลูกสองคน จะเยียะจะใดหอเนาะ เจ้าสีลาใหญ่แต๊ นางสีดาน้อยอยู่ กิ๋นนมหอตะกี้ละ ไห้อ่อนกิ๋นนมแม่ นางกัดกัดอกละ น้ำต๋าจะตกละ นี่ ขอเจ้าอย่าถือกำตื้อขวางสัตว์ เพราะกำแต่งหื้อตวยมา เตวีเมียฮัก ไว้เล่าไขจ๋า ว่าใจ๋นานาปัญญาเข้มกล้า จ้างว่าจั้งจ๋าว่าต๋าแสงสา ยังกำนานาหลอกลวง ยิ่งได้กึ๊ดเบา บ่เข้าใจ๋กว้าง ก็ย่อมถูกบ่วงคนใจ๋ จุมใจ๋โลกนี้ มีพญาหลาย จั้งจุทุกข์ร้าย อุบายใหญ่กว้าง นางตึ้มใค่ยอมหอ ว่าป้อจายนี่จุปะเลิกคิดเต๋อหยังเตี้ย ปากม่วนใจ๋ขม จั้งลมกล่าวต้านเสีย ญิงเสียลมใจ๋มามากนัก กั๋นไต่ กั๋นได้ไต่มา ทำหน้าดีลัก ฮับรองพร้อมเสี้ยงทุกอัน ก๋านตุ๊กข์ยากไร้ บ่หื้อได้หัน จั้งลักแป๋งปานลักเมีย หลักกั๋นกุมเฒ่า ก๋านหันสาวจีนารีหนุ่มเนา ใจ๋ไปมัวเมาอวดรักกั๋นได้ต๋ามใจ๋ มาลาขวางสัตว์ น้องบ่เจื้อเจ้าคนใจ๋บอกจุ น้องเอาตั๋วไปขาย เป๋นเหยื่อนางไพ กิ๋นเนื้อเลือดข้า ตึมไป จะมาจุมาหลอกเอาข้านี่ไปหื้อเมียใหม่เป๋นผีโพงผีพายเนี่ย เอาไปกิ๋นตับกิ๋นเนื้อข้านี่ ข้าตึมไป เจ้าปี้ถ้ามาจุมาหลอกอะ สิ่งจะอี้อะ เอาหยังมาว่าข้าก็ตึมยอม คนเฮาฮักกั๋นก็ตึงฮู้กะ ผัวเมียอยู่ตวยกั๋น จะปอมีลูกมีเต้า จ๋ำเมียบ่ได้เลยกะ บ่ฮู้จักเมียเลยกะ อันใดเป๋นเมีย อันใดเป๋นคนอื่น เออ น้อยใจ๋ว่าติ๊กๆ จุข้าไปหื้อกิ๋น หื้อยักษ์ หื้อเย็น หื้อผี กะผีโพงกิ๋น ข้าตึมไป อย่างใดก็จ้าง ตี๋นปึ๊ดมือป่วย ข้าตึมไป เอ กั๋วเอาไปขาย เป๋นเหยื่อโพงไพร กิ๋นเนื้อเลือดข้า น้ำแม่วังสาย ใผจักจู๋นา ใผจักฮู้จา ตื้นลึก หัวใจ๋คนจาย เลิกหลายยิ่งเลิก ใผบ่ยังเข้าหันใน หากไม้ป่าแพะ ยังแวะไปไก๋ ก๋านขุดตวยไป ก็ได้หากควัน นี่เรื่องคนจ้างเฟียบเนาะ คนเก่า ดาวในเวหานักหนา นั้นหัน เฮายังหันวันอยู่แต๊ จักมีคนใดอาจนับได้แป๊ ก็เปียบอั้นแล จายฟังพระองค์ว่านี้ จ๊างยิ่งกว่าจ๊าง จักจุลมพาง น้องหื้อยักษ์ฆ่า น้องก็กั๋วจม เจิญองค์ปอกหน้าไปจมสายาเมียรัก ไปจมเมียขวัญ แป๋งปันรวมรัก เมียแห่งเจ้านางพง ตั๋วข้าน้องนี้เป๋นคนตุ๊กข์จน ขออยู่ในดง เลี้ยงต๋นป่ากว้าง ดำตึ้มไปแดงตึ้มไป ไปเต๊อะ ไปเต๊อะ มีเมียใหม่ก็ไปมีเมียใหม่เหีย ข้าตึ้มไป ข้าจะอยู่เป๋นคนดงคนป่า ป้อข้าก็เป๋นจ๊าง เข้ามาอยู่ในป่าในดงนี่เมินอะ บ่ใจ้น้อยอกหมองใจ๋ บ่น้อยบ่แหนงหยังอะ เอ๊ะ ไปเต๊อะ ข้าตึงอยู่ได้ ป้อข้าก็เลี้ยงมาเหมือนกั๋น ดู โอ้ นางนี่ก็พยายามขนาดนัก เนี่ยนะ ทิฐิของแม่ญิงมันจะแต๊บ่แต๊จ๊ะ คนฟังรายก๋านแม่ญิงตึงนั้น ป้อจายก็มีส่วนนึ่ง ร้อยน่ะจะมีสัก 10 จ๊ะ ป้อจายตี้ฟังรายก๋าน ป้อตี้โทรจะแม่ญิงเนาะ ไปวัดไปวากับคนเฒ่า แม่ญิงไปนักเนาะ ป้อจายก็มีส่วนนึ่ง อาจจะมีก็ปอสมควรนะ บวกขอนะก้า เนี่ย เปิ้นจั่งโทรมานะ ป้อจายนี่ ขอเลี้ยงต๋นในดงป่ากว้าง เจ้าตอบสายา ใค่จะกล่าวต้านว่าขอนงนางเมียรัก ขอคิดไปเหยา อย่าห้าวรีบนัก ตี้เจ้าว่าหื้อฟ้าดา ก็จริงแม่นแต๊ บ่แผกผิดนา แต่ใจ๋จายนา บ่เหมือนทุกผู้ บางคนก็ดี บางคนขี้อู้ บ่ใจ้เถาเดียวพิรุธ ใจ้เจ้าก็จริง ขอญิงน้องนุช ฝางปี้บอกหื้อสายา ญิงบางพ่องนั้น ก็ดีนักหนา สั่งสอนได้มา ก็ฟังแต่ใส่ เออ ไปว่านะ แม่ญิงบางคนดีก็มีโล จะไปว่าจะอั้นนี่นะ อ้ายก็ตึงฮัก ตึงว่าฮัก ตี้มาตวยหาเนี่ย บางญิงหลงลืม บ่จ๋ำบ่ได้ ก็มีถมไปบ่ได้ เปียบเหมือนสายา ตี้มาสั่งไว้ เมื่อวานเฮาได้กลับมา ว่าตัดตี้นั้น บ้านโผงนั้นนา ต ตั๋วสายา จ๋ำไว้แม่นมัน จ๋ำไว้ จ๋ำไว้นางเฮ้ย เนี่ย จ๋ำไว้บ่ตี้นางพงก็ตึงบอกแล้วเหรอ นี่ ก๋านหันสิ่งใด ล้ำไหลดังอั้น อย่านับจับมัน บอกแล้ว อ้ายตึงบอกแล้ว อ้ายตึงบอกหื้อจ๋ำเนาะ อย่าได้จับมันกุ้มกั๋ว มันจั้งเป๋นผีไพลีหยาบจ๊า มาป๋อมแปลกหน้าตวยมา ปี้สั่งไว้แล้ว น้องรักเตียมต๋า น้องบ่ฟังนากำสอนขว้างใด กำสอนขว้างใด บ่ว่ายีจายหญิง ใจ๋ผิงเข้าใส่ ย่อมผุดผิดไปพลาดพลั้ง เจ้าบ่ว่าใด อย่าได้ว่าล้ำ หานว่าปี้อั้น เจิญหญิงปี้บ่ฮู้แต๊ เป๋นความแน่จริง แต่ตั๋วองค์หญิงนั้นแลล่วงข้าม เอาต๋าผัวด่าพ่องลอกกำนี้นะ ตั๋วบ่ใจ้ก้าเป๋นคนผิดสัญญา ตั๋วเป๋นเหลือกำห้าม มาทำกำจ๋า ตี้ผิดสัญญา อ้ายว่าตะกี้ มาเดี๋ยวเนี่ย อ้ายก็มาตวยหาก็ย้อนฮักน่ะ จะใดเดี๋ยวนี้ตึงจ๋ำยอมกะ แล้วลูกเฮาจะอยู่ตวยใผ คนเฮาบ่ฮักกั๋นจะมาตวยหากั๋นเนี่ยหยังนางเฮ้ย จะไปกึ๊ดเบาเอาสั้น ถ้าบ่ฮักนี่มาตวยหาเนี่ยคือฮัก ไปเต๊อะ เจียเต๊อะหน้า ตั๋วบ่เจียใจ๋กั๋น อันตั๋วก็ผิดนี่ ตั๋วก็เป๋นคนผิดนี่ ตั๋วจะใดบ่ลำจ๋ำกะ ว่าหื้อกั๋น แกะกั๋น ฮักลำกั๋นก็นั้น ผัวก็จ๋ำเป๋น ล่ะ ผัวก็จ๋ำเป๋นฟัง เนาะ เมียก็จ๋ำเป๋นฟังผัว เหมือนกั๋น นี่ กำว่าตานขอตั๋วองค์นางรำปี อ๋อ ไหว้สาเจ้าอาจ๋ารย์ ออกรายก๋านวิทยุก็เจ้า แม่มาตางเฟซบ่หัน โอ้ นี่แม่นิตยานะ โอ้ บ่ได้ไลฟ์สดนะ อี่แม่เนาะ ออกกับวิทยุ ออกวิทยุ ออกก๋านเนาะ แม่นิตยา แต่บ่ได้ไลฟ์สดนะ อี่ป้ออี่แม่ บ่ได้ไลฟ์สดมาสองสามรอบนี่ บ่ได้ไลฟ์สด เพราะว่าบ่ได้ตั้งกล้อง เลยออกกับวิทยุอย่างเดียวเนาะ หมุนไปตี้คลื่น 106 เนี่ยเนาะ ถ้าไปต่างจังหวัดเปิ้นจะมีคลื่นตางใดบ่ ก็บ่ได้ถามมานี่เนาะ ความผิดของใผของมันน่ะนางเฮ้ย ตั๋วก็ผิด ข้าก็ผิด ตั๋วนี่ผิดเพราะบ่ฟังกำ ข้านี่ก็ผิดแต๊ ตี้ได้หนีละ หนีละ มันจะด้วยความว่าจะจังจะนาย ก็เพราะความบ่ฮู้ เพราะความบ่ฮู้ว่าตั๋วเป๋นผีแต๊กับผีป๋อม เอิ้นมันตะโกนเยิกๆ ขอแล้วนะ ขอแล้วนะ เอี้ย อู้แล้วนะ ปากว่าแล้วเก้าข้อ 10 ข้อ กำปากบ่ปอจะยอมือไหว้ อย่างว่ามันเก่าเปิ้นว่า ไหนป้ออี่แม่นะ ขอ ตี้เมียก็ขอ ผัวก็ขอ ความผิดเป๋นใผ ขอหื้อน้องคิดลำเปิงถี่ถ้วนดีๆ ส่วนผมหอมนั้น ควรฮู้ดีหลี ว่าความผิดมีกับนางแม่นใด ก็จึงยกกลอนอ้อนวอนน้อมไหว้ ว่าขอผัวในสุบเลี้ยง ข้าเจ้าผิดจริง เนี่ย โดนผัวด่าก็ลูกก็จะยอมนะ ยอมรับว่าฉันผิดละ ข้าเจ้าผิดจริง ตั๋วญิงบ่เพี้ยน ข้ายอมผิดเสี้ยงทุกอัน เจ้าจักสุบเลี้ยงต๋ามเตี้ยได้ก๋าน หรือจักหื้อมันนางฟงข้ามแข้ง อ้อ ลำเดียวจะได้ตั๋วมีเมียสองคน เมียคนนึ่งเป๋นผีฟง แต่ข้าน่ะเป๋นคน ลำเดียวจะเอาไปอยู่ตวยกั๋นข้ามไปนะ อ้อ ถ้าจะไปนี่ไป แต่หื้อมาอยู่ตวยกั๋นนี่บ่ได้อะ ผีกับคนอยู่กั๋นได้ ไปได้หยัง เอี้ย ไปได้หยังของเจ๊อี้ นี่ นี่เฮามีลูกตวยกั๋นตึงสองคน อันนั้นนางฟงจะเอาไว้เลี้ยงแหมอยู่ก๊ะ เอ หรือจักหื้อมันนางฝงขำแข้ง น้องจักต๋ามตวยพระองค์แต่งแสง จักต๋ามตวยแสงหน่อเต้าสิทธิราชา หน้าต๋าจืนเย้า ฮู้ใจ๋มิ่งแก้วตั๋วนาง สามสี่เจ้านั้นปากั๋นมาปาง ก็รีบเก๋ณฑ์นางพลหัน ด่วนเข้าแล้วรีบไก๋กากลับมาพอกเต้า ได้ตั้งปางเซาอยู่ฟัก ตี้หัวเมืองใจ๋ ใต้ตั้งสำนัก เก๋ณฑ์ใฝ่เฝ้าดูแล เสนาสีพร้อม ฮับพระกระแส ตรวจตราดูแล ลี้ผลหยาบกา จัดสนมหากำ หื้อเป๋นหัวหน้า ครอบคุมจ้าง ครอบคุมพลจ้างม้า นายหมวดก๋องม้า เจื้อว่าหาญฟ้า หื้อเป๋นหัวหน้าก้อยแยง จ่าแซ่ถือไม้ หวาดลวดดาดแป๋ง หวายลวดดาดแป๋ง จื้อหมื่นคำแดง ใจ๋แข็งอาจอ้าง เต้าเตวกุล หันหุนเสียงท่าน หมั่นว่าก๋านงานเร่งรัด สิทธิราชา อาชาบังคับ ว่าหื้อรีบได้ไปเอานางฝงหยาบจ้า มาหาฟันเผา มันมาคำเล่าล่วงแล้วก่อนอ่าน ไปเสนามาตรหัน บัดเดี๋ยวนี้มีไหนตังไหน มา พลจ้าง พลอ้า พลทหารเสนา พลไม้แซ่ ไอ้ลูก ไม้แซ่หวาย หมื่นคำแดง บัดเดี๋ยวนี้ไปเอาตั๋วนางฝงมาตั้งก๋างป่าลำก๋างป่าเนี่ย จับยับมันมา อย่ามาเนี่ย จะได้มันจะหนีโดยง่าย จะไปโดยดี ก็ว่าจะหื้อข้านี่ หื้อข้าต๋ายเป๋นผีแหมรอบ เอ๊ะ จะฆ่าจะฟันมันนะ เอามาไต่สวนขวนความ เตี่ยสั่งไปกับเสนาอาหาร อาหารน่ะ เสนาทหารก็ไปกั๋นนี่ หื้อรีบไปเอานางฝงหยาบกา มาฝ่าฟันเผา มันมาคำเล่าล่วงแล้วก่อนอั้น ส่วนนางเตวี ฮู้กำดังอั้น ก็สั่งเสนาตี้สั้น ว่ากั๋นฆ่าต๋าย ว่าวายวอดซ้ำ คือเอาตับหั้นฝ่ามือ ฆ่ามันนะ เอาตับมันมาฝ่ามือนึ่ง ฆ่า เอาหื้อนางผมหอมกิ๋นตับมัน เอ๊ะ มันจะได้ปิ๊กคืน จักได้เรียกร้อง เอาขวัญผีซื่อ ตี้มันกำตื้อกิ๋นเหล้าไว้ได้ เฮาจักเรียกคืน อย่าได้ลืมแต่ไส้เน่อ เสนาในจ๋ำไว้ หมู่เสนาหาร ฮับก๋านท่านใจ๊ ไปบอกหื้อนางฝงว่าบัดเดี๋ยวนี้ ท่านปราบผจญข้าศึกต๋ำบลหนเหนือปราบใต้ อภิเษกกามเตวีเจ้าหื้อเป๋นชายาใหญ่ยศ อีหล่อไปจุนางผีฝง แต่งหอประภาไว้ จะแต่งงานนำมาเดี๋ยวนี้นะ อีหล่อ จะแต่งงานกับเนี่ย เจ้าแม่เนี่ย แต่งแหมใหม่ เอ แต่งหมด หอประภาภิเษกจะสู่ขวัญ นี่ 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 มา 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 เอ เป๋นพระชายาใหญ่ยศ เจิญต๋นองค์เฮา สำอางงามงด จักลดเสกเจ้า สงชน ตี้ในต้าน้ำ หื้อยศสมต๋น ส่วนตั๋วนางฝง ดีใจ๋ใส่น้อย ก็แต่งตั๋วต๋น อารมณ์ใฝ่ห้อย สลิดมันยาเถิมถ้วย แล้ว บ่ฮู้ว่าสัง ยังก๋านดีฮ้าย ตั๋วจักขาดความวำวาย มันบ่ได้ฮู้ ว่าตั๋วจักต๋าย เขาแห่นางไพร ล้านคนเก่งกล้า เต้าเตวกุล ถือขันนำหน้า มันใจ๋ปีดาเก่งล้ำ พญาฟ้าหัน ใจ๋มันสะต้าน มีแต่อันจักแต่ง เสนาเนืองนั้น แก่นมั่นใจ๋แข็ง จื้อหมื่นคำแดง กำพร้าแนบข้าง สนมมหากาฬ มั่นใจ๋อาจอ้าง มาล่อลวงผางนางยักษ์ ยะ ถือขันคามมาตำไหว้ตัด เจิญแม่เจ้านางพง นี่ลอ เอาขันไปไหว้ลอ เอาขันคำไปไหว้ เจิญแม่นางเจ้าขึ้นนั่งบนหอประภา นี่ลอ บ่าเดี่ยวเสด็จมาแล้ว จะได้กิ๋นบ้าน จะได้กิ๋นเมือง ขอหื้อแม่นางฮับเอาขันเงินนี่กำเน่อ ตี๋ขันแดงคำมาเจิญ ตี๋ขันเงินมาตั้ง อี้ลอ นางพงก็บิดงุดบิดงัด ตั๋วจะได้เป๋นมเหสี อี้ลอ สลิดมายาพิลึก อี้ลอ นึกจะได้นั่งแต้นคำเหลืองนางเฮย เอ มั่นใจ๋อาจอ้าง มาล่อนางพรางนางยักษ์ เยียะถือขันคำมาตำไหว้ตัด เจิญแม่เจ้านางพง หาญฟ้าขยัน มันฟันตันตน ซ้ำหอกแตงฟอง ซื่อตรงสี่ข้าง ส่วนหมื่นคำแดง ใจ๋แข็งเสียงทัน เอาผ้าแพรวาง ปันจันทร์ ต้าวเตวกุล ทารุณยิ่งล้ำ ก็กำดาบมั่นตัดคอหื้อ แล้วเขาควักต๊อง เอาตับบ่ลอ เขาบ่ลังลอ เอาตับถวายเจ้า ฆ่ามันแผงแตง จุบจับ จุบจับ ฟัน อ้ว ต๋ายเนาะ มันกังดังหมู่นั้น แหมคนกะ วากต๊องควักเอาตับไปหื้อนางผมหอมได้กิ๋น เพราะผีโพงผีสือเนี่ย เอาขวัญนางไป เอากิ๋นไปหมดเนี่ย เอาตับถวายเจ้า ส่วนนางเกสีเตวีหน่อเนา ก็ได้เรียกเอากิ๋นนั้น กิ๋นกันทาก็มา บ่พลั้งหอมแน่นมันขึ้นมา แล้วองค์ต้านเต้าก็ได้ยาตา เคลื่อนพลโยธา เข้ามาเมืองกว้าง ส่วนเจ้าศิลาบุตราอยู่สร้าง กับพระบิดาบ่ละ ก็จ๋ำเริญใจ๋ อายุวัยยะ สาวขวบเข้าเปิงเป่า สุสาดาน้อง ใหญ่ขึ้นเป๋นสาว อายุรุ่นราว 18 ปี๋เข้า เจ้าได้อุสาภิเษกลูกเต้า ต่อหื้ออยู่เตียมเงารวมรัก แล้วมอบเวรวางบ้านเมืองสำนัก หื้อสองลูกเต้าครองเมือง สองเจ้าลูกรัก สูงแต้นคำเหลือง ได้เสวยเมืองล้าน้ำตี้หั้น ชาดกจ๊างโขง ปงไว้เป๋นบาง หมดแล้วเรื่องในใจ๋ความ ยังอยู่เล็กน้อย ดูบ่เข้าก๋าน มันจักสำราญผู้อ่านทุกผู้ เต้าอี้หวาดวางลงก่อนละนายเฮย เหรอ ข่าวเล่มนี้จบ ได้จบดี จบมีปี่มีขุย แต่ว่าลูกครองเมืองแต่อันน่ะ ข่าวเล่มนี้พิมพ์กั๋นตี้ว่า ร้านประเทืองวิทยา เลขตี้ 253 255 ถนนตลาดนวรัตน์ เจียงใหม่ สงวนลิขสิทธิ์ ราคา 25 บาทนี่เหรอ โอ้ เปิ้นพิมพ์เมื่อสมัย 30 ปี๋ตี้แล้ว อี่ป้ออี่แม่ลูก นี่ เป๋นข่าวเก่าเนาะ ข่าวเรื่องพญาพงกำโจม ข่าวหงส์หิน วรรณพราหมณ์ นกกระจาบ กำกาดำ หนังสือเมืองล้านนา ส่งคืนอุบาท เอ้ยโล คู่มือคนนอนวัด แสดงว่าเป๋นหนังสือเก่านี่เนาะ ได้หยิบมา ชาดกเรื่องนางผมหอม อ่ะ อี่ป้ออี่แม่ได้ฟังแล้วได้เข้าใจ๋เนื้อหาสาระ ได้ฟังในน้ำในธรรมสมัยเก่า อันนี้เป๋นเรื่องบ่าเก่าบ่าเกื้อเนาะ เอามาอู้นางผมหอม เขาเขียนตึกอันเหีย ตำรับเจ้าล้าน้ำเนี่ย เจ้าลูกเจ้าล้าน้ำเนี่ย ก็ครองบ้านครองเมือง แล้วก็ต่อไปก็หื้อลูกหื้อเต้าครองต่อไป เพราะว่าเป๋นกิจจลักษณะ เป๋นก๋านครองเมืองสมัยก่อน ลูกกษัตริย์ ลูกเจ้าฟ้า เปิ้นก็อยู่กั๋นได้ ไปกั๋นรอด เพราะว่าเคารพในสิทธิอันเนี้ย ข่าวบทนี้ ในอาทิตย์นี้สอนใจ๋ได้อะหยังพ่อง ก็คือความไว้ใจ๋ นี่ ตั๋วผิดก็ต้องฮับผิดเนาะ อี่ป้ออี่แม่เนาะ อันนั้นแหละ ป้อสมควรโทรมาเฮ้ย ฮัลโหล เจริญพร ป้อสมควร ครับ ฟังอยู่ท่านนะ อาจ๋ารย์ วันนี้ โอ้ อ่านข่าวก็ดีมากครับ ให้ก๋ำลังใจ๋คลื่นสีขาวทุกคนเน่อ วันนี้คลื่นสีขาวแหละ วันนี้แหละ สาธุเน่อ ครับ ครับ โอ้ ท่านอัศนีกาโลครับ เฮ้ย ถ้าคนใดโทรโทรศัพท์นะ ผมบอกคือว่า ปิดวิทยุเหีย ถ้าว่าคนใดโทร คนใหม่ก็ดี หรือว่าคนเก่าก็ดี ผมอนุญาตเลย บอกผมประกาศให้เลยว่า บอกถึงคนผมขอเนี่ย ผมบอกเลยว่า ท่านอาจ๋ารย์เนี่ย ตี้โทรออกอากาศเนี่ย ผมบอกเลยว่า ท่านอาจ๋ารย์บอกคือคนใดคนนึ่ง คนนึ่ง ตี้ออกอากาศเนี่ย ท่านอาจ๋ารย์บอกคือว่า คนใด ถ้าโทรหาอาจ๋ารย์นี่นะ ปิดวิทยุเหีย ครับ เดี๋ยวเขาแลงอย่างแจ๊ดทั้งวัน เวียงป่าเป้าปู๊น โอ้ ลาบป๋า ลาบป๋า ติ๊บกระซุก ท่านอาจ๋ารย์กาโลครับ วันนี้นะ อ่านข่าวนี่เด็ดขนาดเนาะ ผมฟังอยู่นะ ครับ ติดแล้ว ได้ฟังก่อ ฟังอยู่ครับ อ๋อ แต่ว่าผมบ่โทรครับ อ๋อ แต่ท่านอาจ๋ารย์กาโลครับ เฮ้ย ผมบอกคือว่า คนใดโทรอากาศ โทรออกอากาศนี่นะ คือปิดวิทยุเลยเน่อ ถ้าว่าออกอากาศ ถ้าโทรหาท่านอาจ๋ารย์คนใดคนนึ่งนี่นะ ว่องๆ นี่นะอาจ๋ารย์ จะบอกเขาเนาะ อาจ๋ารย์ บอกเขาเนาะ บอกเขาก่ะ บอกกา คนใดโทรออกอากาศนี่นะ ตั้งแต่เปิ้นก็ลืมเนาะ คนเฒ่ามันเหมือนคนหนุ่มอะ หน้าเหมือนคนลึกนะ นั่นแหละ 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 สาธุเน่อ ป้อสมควรเน่อ ครับ ไหว้สาครับ ก๋ำลังใจ๋ครับ ครับ ครับ สาธุ เจริญพร โยมแม่บัวคำ ใจ้ก่ะเจ้า โอ้ ใจ้ก่ะ ตังป๋ายเป๋น 9119 น่ะนะ 1190 น่ะ เบอร์โทรใก้กั๋นของหมู่นี่ แม่บ้านนาแจ้ อ๋อ บ้านนาแจ้นะ แม่นแหละ สาธุเน่อ วัดแจ้วัดว่า ปีนี้คุยนะเจ้าปะเนาะ อ๋อ น่ากะเขาแต่งฮวนเหรอ น่ะ กิ๋นข้าวแลงยังแม่ ตังบ้านนาแจ้ เจ้า เจ้า กิ๋นข้าวแลงยัง บ้านนาแจ้ สาธุ ข้าวแลงกับอันหยัง กับน้ำพริกผักหลวกเจ้า หน้านี่ถือน้ำพริกเนาะ น้ำพริกกอกผักกาดเนาะ โอ้โห โอ้ ฟังตั้งแต่แรกว่า แต่วันนี้มันยังบ่มี อ๋อ มีกายแม่ ถ้าวันไหนมันออกจะประกาศล่วงหน้า ก็มากับบันทึกเสียงไว้เนาะ จ้ะ จ้ะ สาธุเน่อ โยมแม่ หมด หมดเน่อ จ้ะ ก๋ำลังใจ๋เน่อ สาธุ เจ้า สาธุ จ้ะ สาธุแม่ สาธุ ปี้น้องตังแม่เมาะเน่อ บ้านนาแจ้ สาธุ เจริญพร ปี้น้อง ไหว้สาพระอาจ๋ารย์เจ้า ระวังเน่อ แต่ว่าเฮาไปฟังกั๋นก่อ กำไป อันนี้แหละเรือนกั๋นต่อวังเหนือเน่อ ว่าใจ้ แต่ว่าได้ฟังก่อ ได้ไปแอ่ววังเหนือก่อ แต่ว่าไปเตะวังเหนือไปก่อ บ้านว่าไหน แต่ว่าบ้านตง แต่ว่าตงเป้าไปเตะ ถ้าเฮาคนแน่นหนา เอาไป ไปวังเหนือมั้งจ๊ะ แต่ว่านะ ใก้แม่จะแสนต่อใก้กั๋นเนาะ หลุดไปเหีย สาธุ เจริญพรเน่อ นมัสการเจ้าว่า เจ้ารถบุญนี่มาบ้าน แม่ได้ฟังธรรม แม่ยายตันเนาะ บ่เป๋นหยัง หยัดม่วนเนาะ ขอบคุณแม่ฟองแก้วเนาะ แม่ฟองแก้วเอายาคืนหื้อ บอกว่ามื้อนั้นเหมาะ เฮ้ย เอาคืนเหมาะเนี่ย อันโรงงานแม่มากิ๋นจั่นลำเหรอ อัน ฮะ แม่ภาค แม่ภาคเอานั่น อันถวาย อันพระอาจารย์ มีก่อแม่ ได้ก่อ พระอาจารย์นะ พระอาจารย์เนี่ยก็ อาจารย์เก๋ เนาะ แม่ฝากไว้อันฮอมก้าน้ำก้าไฟเปิ้นเฮือแหละ เฮือกาประกาศติดแล้ว ประกาศอยู่เนาะ เจ้า เจ้า อัน แม่อันสวัสดีปีใหม่เน่อ เช่นกั๋นเน่อ สวัสดีปีใหม่ ผักหวานออกจะไปแอ่วเน่อ เจ้า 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 มาเถอะ สาธุเน่อ ถ้าผักหวานโป่งจะไปแอ่วปู๊นอะ ตังปาง โอ้ ปู๊นหน้าปู๊นน่ะเน่อ เจ้า เจ้า สาธุ แม่สมบูรณ์ เจ้า ไหว้สาเจ้า จบแล้วจบดีแล้วหวะเนาะ เออ น่ะ แม่ขะจบฮ้อนไปเหรอ ประกาศเปิดปะ จบฮ้อนไปเหรอ เนี่ย เปิดไปแหมหน้าเนี่ยว่าจะมี เออ จบไปเหีย เราเนาะ นาทีเดียวมาทำจักหน่อย เออ จบด้วยค่าผีโพงเหียบ่ะ เออ ไม่มี อันมันห้ามก๋านเล่น ซึ่งต๋ามหลักจะมีเล่นนะ มันจะมีเล่นนั่นเล่นนี่อ่ะ เออ ฮ้อนไปเหรอ เขาแต่ง พยาฆาต เจ้าคนเขียนน่ะ พระอาจารย์บ่ได้แต่งอ่ะ อ่ะ อันนี้ข่าวเก่าแม่ไม่หันเหีย หันก็เลยเสียดายมันอี้นะ ก็ม่วนอยู่ เออ ม่วนกั๋นแหม เสียดายมัน เฮาก็มาอ่าน มันเป๋นตั๋วเมืองแหละ มันจบ มันจบ จบหยังจะได้ฮู้ เออ มันจบจะได้ฮู้ไปเหีย มันเป๋นตั๋วเมืองน่ะ เขาเล่นยังไง มันไล่ กับน้ำพริกผัดนึ่ง เออ นึ่งบ่แตก นึ่งบ่ปักเกี่ยวเลย จนกั๋นหลายคน วันนี้ก็ถามคนนี้กับน้ำพริก อีหล่อมแรงนี่ มันละดูเปิ้นนะ อีแม่นะ เจ้า มันละดู มันละเปิ้น ยัง เออ ยังไก่เลย แก๋งหกเลย เออ มันละ เออ ยังไก่ตั้งแต่ว่าแล้วมันกิ๋นเสี้ยงแล้วมันกิ๋น เอามาเห็น เออ ย่างเก็บใส่ตู้วางอย่างโค ฮะ บอกเอาว่าถ้าหลายขาดมันยากกั๋นไป นั่นน่ะ เขาใส่ตู้เย็นเลย เขา โอ้ ใส่ตู้เย็นน่ะ เอาไปเป๋นถังขยะได้ แต่ 2 วัน 3 วันเลย เดือนเลย เนี่ย บ้า มันเนี่ยละ มันกิ๋นละ เออ สาธุนะแม่นะ ปั๋นกับคนน้อยแม่นะ จ้ะ มันได้ไปทางไหนหรอวะ ก็จะได้ ไปจะได้กั๋น เข้าวัดตะกี้มา 3 โมงเนี่ย โอ้โห เออ ถึงว่า นี่แม่เสียงมันจะเมี้ย ไป มันไปแค่นั้นน่ะ ฟังเสียงเห็นวัดเหีย อึดอัด นั่นน่ะ อึดอัด เอา มันถึงจะอั้นไหม มันฮ้อนเนาะนี่ ตะวันน่ะ ฝนตกอ่ะ อืม แต่เจ้ามันเหียกระตกสองสามเม็ด เขา อ๋อ บอกอันนี้หลายน้อยๆ นะ อันนี้หลายกา สาธุแม่เนาะ คนน้อยนะแม่เนาะ เจ้า สาธุเนาะ ฮัลโหล แม่ยายแก้ว เจ้า อันนี้โทรตันกา อันนี้โทรตันนะ วันนี้น่ะ โอ้ ไปโทรอย่างฮ้อนครับ จะได้ให้เนาะ ม่วนดีแต๊เนาะ อันน่ะกะ ข้าวหน้ายังไง โอ้ย แม่กิ๋นข้าวกับอัน ก็ต้ม ต้มข้าวกิ๋นอย่าง โอ้ย แก๋งกิ๋นอย่าง นั่นน่ะ เตี้ยไก่ จะมีในตู้ต้มข้าวอยู่อะ ไก่เป๋นอย่างน่ะเนาะ คนเฮานี่ ของกิ๋นของเอ้ยนี่ นั่นน่ะ ก็หัวอย่างกิ๋นเนี่ย นั่นน่ะ เออ ต๋ามสภาพมันน่ะแม่เนาะ เออ เพราะว่า โอ้ กำนันข่าวนี่ม่วนดีแต๊ เออ มัน จบ มีคุย มีปี น่ะ มีอย่าง จบก็จบเหรอ เออ มันข่าวเก่าไอ้แม่ เป๋นตั๋วเมืองน่ะนี่ ก็นั่นแหละ เออ เป๋นตั๋วเมืองเหรอ ใผผู้แต่ง เปิ้นก็บอกคนแต่งอยู่นะ อ่ะ เออ อันนี้เป๋นอันของบ่าเก่าแต๊เนาะ อาจ๋ารย์เนาะ ของเก่าแม่ สมัยเมื่อเปิ้นตี๋พิมพ์มา 30 ปี๋ปู้นนะ ของปุ๊ด ร้านประเทืองวิทยา เปิ้นปอยุบมาก้ามเดียว โอ้ วันนี้ สาธุนะแม่เด้อ อันนี้ตึงได้พักเลยกะ ตึงได้พักนะ วันพูก อ๋อ วันพูกแหมวัน วันพูกก็แม่สอน เข้าสอนอย่างนะ นักเรียน 3 ชั่วโมงกั๋นนะ สอนเรื่องอ่านข่าวนี่นะ อ๋อ ตั้งแต่วันพูกนี่ก็ตั้งแต่ทุ่ม 1 เถิง 3 ทุ่มลูก 3 ชั่วโมง อ่ะ เปิ้นขอไปสอน ตาเขาจะมีเสียงนะ น่ากั๋นนะ มันก็กิ๋นยุกกิ๋นยาด้วยของเด้อ เจ้าหนูแน่นหนา ก๋องกั๋นดึบอะ โอ้ ยาอมไปผม กันยังไปผม พ่นด้วย พ่นคอนั่นน่ะ กิ๋นหนักจะหลับย้ายมันนะ หายเอาเนอะ สาธุแม่เนอะ คนน้อยเนาะแม่เนาะ เจ้า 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 สาธุ แม่เป๋นก๋ำลังใจ๋เด้อ สาธุแม่ เจ้า เจริญพร สาธุ เจ้า ตังเขียนลม เออ เขียนยางฝนตกก่อ ตกก่ะ บ่ตกเจ้า เออ ตกเจ้า ลมน้อยเดียวติดปอดๆ นะ อ๋อ ตกเจ้า สาธุนะแม่เด้อ ข้าวแลงอย่างเจ้าแม่ แม่ตังเจ้า เออ วันนี้คนได้กับน้ำพริกครับ แลงนะ พวกน้ำพริกห่า น้ำพริกปลาทู น้ำพริกหมูกรอบนะแม่เด้อ สาธุ สาธุ สาธุแม่เด้อ ฮัลโหล เจริญพร สาธุ ฮัลโหล อันนี้แหละ อย่าง ฮะ อันนี้ดับเนี่ย อย่างก็แบบ จบแล้ว จบแล้วเหรอ เออ นางผมหอมนะ เออ นางผมหอมนะกะ จบแล้วกะ แต่มันจบบ่งามนะ จบตึกว่าฆ่านางเสือเหียตะอันน่ะ นางผมหอมเป๋นลูกจ้างนะ แม่นละ เป๋นลูกจ้าง เออ แต่ก่อนมันก็ได้ยินนะ แต่ก่อนเป๋นธรรมเทศ เออ นางผมหอม แม่นละแม่ จ้าง ขออนุญาตจ้างนะแม่เนาะ สาธุเน่อ อ๋อ สาธุนะแม่เน่อ อยู่ดีมีสุข สวัสดีปี๋ใหม่นะแม่เน่อ อยู่ดีมีสุข เจ้า ว่างมานะ รายก๋านมีหยังว่าแต่ เออ ก็มีหยังแม่ รองานบุญงานหยังเนี่ย วันหน้าเนี่ย เป๋นปี๋ เป๋นปี๋ไป เออ นั่นน่ะ แม่ใหญ่ แม่บ่ได้โอนตังค์ให้นะ เป๋นหยัง ตี้ฟังรายก๋านเนี่ย แม่ใหญ่ซิมน่ะ อายุถ้าจะนักในหมู่ใน 80 ปลายตี้โทรมานี่นะ แต่แม่ใหญ่ซิมเนี่ย เจ้า 88 แล้วเจ้า โน่ 88 แล้วนะ โอ้ บ่ธรรมดา คนเก่งเน่อ โน่ แข็งแรง แข็งแรงนะแม่เน่อ แม่เขาอ้วนว่าอันน่ะ ฟังเนาะ แม่นั่งเจ้าหน้าที่น่ะ อันแม่เจ้า แม่คืน กลางวันเนาะ อ๋อ ถ้าเฮาเจ้าหน้าที่น่ะ เฮาบ่ดิ้นละจ้วงอย่างดีละ ท่านอาจ๋ารย์ สาธุแม่ แล้วเฮาบ่ดิ้นละจ้วงอย่าง แล้วจิตใจ๋เฮาดีเนาะ พระอาจ๋ารย์นะ โอ้ เปิ้นฮ้องว่าอยู่ในภวังคจิต จิตสบาย ทำให้รู้เบา มันเบา เบาไม่รู้อารมณ์ อารมณ์จะบ่ฮู้ฮ้อน บ่ฮู้หนาว ยุงขบกับหูคันละ ถ้าว่านั่งเมินจะอั้นนะ สภาวะมันอยู่ในภวังคจิตนี่แม่ หมู่นี้นะ ดีกะปฏิบัติ อนุโมทนาตวยนะแม่เน่อ สาธุนะแม่เน่อ เจ้า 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 สาธุเจ้า สาธุเจ้า สาธุแม่ สาธุ สาธุ แม่ก็ โอ้ย ฟังตึงวัน ฟังทุกอาทิตย์เนาะ เออ บ่ได้หลับ บ่ได้นี่นะ แม่ก็ฟังโอ้ ยูทูบ เออ แต่ว่าน่ะ เออ เปิ้นว่าชั่วโมง นี่ก็นั่งชั่วโมงอะ เออ เป๋น เขาว่าเจ็บหลังเจ็บ ฟังแสดงพลังตรงบ่เป๋นหยังนะ พระอาจ๋ารย์นะ โอ้ ดีแหละแม่เนี่ย เพราะว่าการปฏิบัติทำให้ช่ำชองและอยู่ในสภาวะตี้เฮาคุมอารมณ์อยู่ คุมร่างก๋ายได้ จิตเฮาบ่วอกแวก ดีแหละแม่ สาธุเน่อแม่เน่อ เจ้า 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 สาธุ สาธุ โอ้ บ่ธรรมดาเน่อ ยายซิม 88 ฮัลโหล แม่ศรีกูล ตันตุระ บ้านหนองล่อง กราบไหว้สาพระอาจ๋ารย์เจ้า ฝนตกก่อแม่ บ้านหนองล่องปู๊น เจ้า ตกก่อฝน บ่ตกเนาะ ฝนไม่มา โอ้ บ้านเปิ้นตกเนาะ แต่ว่านะ ตกขนาด เออ เออ ฝนตกเย็นจังเลย ขนาดแม่ เออ เขาแลงยังก่อแม่ มันอุ่นมันเย็นเนาะ เออ สวัสดีปี๋ใหม่ด้วยนะ สวัสดีปี๋ใหม่นะแม่นะ กิ๋นข้าวแลงหยังจ้า นี่แม่กิ๋นกับผัดปลาทูเจ้า อ๋อ เขียวดี แค้นหน่อย มันอยากไปเปยกะ จะไปเปยกะ เอ๊ะ ซอยแลบๆ ก็ได้แล้ว เออ สาธุนะแม่เน่อ เป๋นก๋ำลังใจ๋หื้อกั๋น สาธุเจ้า สาธุ ใก้เวลาใก้โกนแล้วเน่อ สาธุแม่ ก๋ำลังใจ๋หื้อพระอาจ๋ารย์เจ้า สาธุแม่ อ๋อ เวลาใก้โกน โกนเวลาละ สาธุ เจริญพรแหมสาย อ้าว ฮัลโหล ฮัลโหล โอ้ สายนี่ โอ้ เฮ้ย 013 สายจ๋า อาจ๋ารย์เจ้า รอบสอง เออ รอบสอง เป๋นใจ๋อะ เจ๊หยอ ตะกี้มันหลุดไปเหีย มันเป๋นใจ๋ มันได้อู้จังไงอะ เออ มันลำไข่สัตว์เจน อันนั้น ในเลือดหนา ในเลือดแสนตอนะ ฮะ ในเลือดแสนตอนะ ขนาดกะ แต่ว่าไปแอ่วหากั๋น จ้ะ เออ สาธุแม่เน่อ อ้าว เวลาหมดพอดี ป้อแม่ 2 ทุ่มเป๊ะพอดี เอา สรุปได้ว่า น้ำผมหอมจบ บ่ละม่วน อี่ป้ออี่แม่เน่อ พุธอาทิตย์หน้าจะเอาหยังมาว่า ข้าวก้อมหมดเน่อ ติ๊มนี้กะ ถัดไปเรื่องจันทคาปูจี อะหยังก็จะว่าไปเองนะ อี่ป้ออี่แม่เน่อ หมดเวลาแล้ว คนฟังรายก๋าน ขอส่งสัญญาณ อู้จ๋าเป่าป้อง ผ่อนาฬิกา หลันตางมาก่อน หลุดสุดตางหน้าจอนั้นปุ๊บ ต๋อนนี้ลาไป วันหน้าค่อยคบ มันจบได้เวลา ติ๊ดนี้บ่ต้า ติ๊ดหน้าเฮาปะกั๋นแหมนา ปี้น้องศรัทธาได้มาจาอู้ ปี้น้องศรัทธาได้มาจาอู้ เจริญพรเน่อ เวลาแล้ว คนฟังรายก๋าน ขอส่งสัญญาณ อู้จ๋าเป่าป้อง ผ่อนาฬิกา หลันตางมาก่อน หลุดสุดตางหน้าจอนั้นปุ๊บ ต๋อนนี้ลาไป วันหน้าค่อยคบ มันจบได้เวลา ติ๊ดนี้บ่ต้า ติ๊ดหน้าเฮาปะกั๋นแหมนา ปี้น้องศรัทธาได้มาจาอู้ ปี้น้องศรัทธาได้มาจาอู้